หลวงป้อพระอธิการณรงค์ หลวงป้อเจ้าอาวาส หลวงป้อเปิ้นก็เป๋นตนเมตตา ศรัทธาญาติโยม มีกิจกรรมตี้วัดบรรพตสถิตเนี่ย โอ้ เปิ้นเอาน้ำมาถวาย เอาน้ำมาออกโรงทาน ครั้งนึ่ง 40-50 แพ็คเนาะ สองสามงานก็เอามาตลอดเลย ก็เลยต้องขอบคุณครับหลวงป้อเนาะ เปิ้นจะมีงานวันตี้ 29 30 นี้ ก็ขออนุญาตประชาสัมพันธ์หื้อศรัทธาญาติโยมได้ฮับทราบโดย วันตี้ 29 ตุลาภาคเจ๊า ตี 5 นะ ตี 5:30 เนาะ ศรัทธาญาติโยมใผจะไปทำวัตรสวดมนต์เจริญจิตภาวนาก็ไปได้ ตี 5 เริ่มตั้งแต่วันตี้ 29 นี่นะ วันพระเนาะ วันออกพรรษาเนี่ย ตี 5 ตี 5:30 สวดมนต์ทำวัตรเจ๊า เจริญจิตภาวนา 06.20 ถึง 11.55 น. ทำบุญตักบาตร ทำบุญตานขันข้าววันออกพรรษา ณ ศาลาบำเพ็ญบุญ และกุฏิเจ้าอาวาส โดยหื้อเหลื่อมเวลาและรักษาระยะห่างเพื่อความเหมาะสม อันนี้นี่น่าจะเป๋นมาตรก๋านปุ้นน่ะ ตั้งแต่อันโควิดเปิ้น ศรัทธาญาติโยม และเวลาอันนี้น่าจะเถิงเวลาตะกี้ตี้ 11.55 น่าจะเป๋น 8 เนาะ 8 นาฬิกา เวลา 8 นาฬิกาก็จะมีพิธีในอุโบสถ ไหว้พระฮับศีลพระสงฆ์ เจริญชัยมงคลคาถา กล่าวคำถวายอาหารอนุโมทนา เจริญจิตตภาวนาเสร็จไปในช่วงเจ๊านะ ช่วงบ่ายวันตี้ 29 เนาะ ก็ช่วงบ่ายวันตี้ 29 13.30 ไหว้พระฮับศีลแหมรอบนึ่ง มัคคนายกเวนตานน้ำขมิ้นส้มป่อยพระสงฆ์อนุโมทนา 13.49 ร่วมกั๋นสรงน้ำสิ่งศักดิ์สิทธิ์ในบริเวณวัดนี่ ทุกวันก่อนวันออกพรรษานี่เปิ้นจะมีกิจกรรมนี้โตยศรัทธา 2 โมง 9 นาที 14 นาฬิกา 9 นาที พระสงฆ์แสดงธรรมอานิสงส์วันออกพรรษา แล้วก็หลังจากนั้น 14.39 ถวายกัณฑ์เทศน์แก่พระสงฆ์ พระสงฆ์อนุโมทนา จบพิธีเสร็จพิธีต๋อนบ่าย ก็เป๋นต๋อนบ่ายนี้พิธีฟังธรรมนะเนาะศรัทธา ภาคเย็นต๋อนค่ำ 18 นาฬิกา พระสงฆ์ผู้ทรงภูมิธรรมจะกล่าวสัมโมทนียกถาช่วงออกพรรษา 18.30 สวดมนต์ทำวัตรเย็นเจริญจิตภาวนา 19.39 จุดไฟติ๊บเริ่มก๋านกวนข้าวมธุปายาส 19.40 ถึงตี 1 ศรัทธา กวนข้าวติ๊บโดยศรัทธาตี้ก๋ำหนดไว้และบรรจุเพื่อประกอบพิธีต๋ามลำดับ ผู้ตี้สนใจ๋อยากจะมาชมพิธีกรรม สามารถมาชมได้เนาะ อันนี้วันตี้ 29 ภาคก๋างคืนนะศรัทธา ส่วนวันตี้ 30 ก็เริ่มตั้งแต่ต๋อนเจ๊าเลย 5 นาฬิกา 10 นาที ไหว้พระฮับศีล มัคคนายก เวนตาน ต่างข้าวซ่อมต่อ ต่างข้าวซ่อมต่อ กล่าวคำถวายต่างข้าวซ่อมต่อ เวลา 05.30 พระภิกษุคณะศรัทธาร่วมกั๋นตักบาตรข้าวมธุปายาส ณ พระพุทธรูปปางอุ้มบาตร พระสงฆ์อนุโมทนา เวลา 05.55 น. อาจจะมีก๋านสวดมนต์ทำวัตรเจ๊าตวย สำหรับท่านใดตี้อยากจะร่วมบุญต่างข้าวซ่อมต่อ สามารถมาทำบุญได้ตี้จุดทำบุญหน้าวิหารตั้งแต่วันตี้ 20 ตี้ผ่านมาเป๋นต้นมาเป๋นต้นไป อันนี้หลวงป้อเปิ้นบอกขอเรียนเจิญศรัทธา คณะศรัทธาร่วมกิจกรรมต๋ามก๋ำลังศรัทธาจิ่มเต๊อะว่าอั้นนะ อันนี้ก็เป๋นงานของหลวงป้อวัดประตู๋ต้นผึ้ง อันนี้พอดีได้มี ได้เป๋นเปื้อนเนาะ ในเพจในเฟซบุ๊กของวัดประตู๋ต้นผึ้งท่านางลอย เปิ้นได้แจ้งมาอย่างอี้ก็ขอประสาทหื้อศรัทธาญาติโยมทราบ ส่วนกิจกรรมอื่นๆ ของวัดวาอารามต่างๆ ก็มีหลายวัดหลายวา เปิ้นจะมีก๋านตักบาตรเทโว ในวันตี้ 30 เนาะ ศรัทธา วันตี้ 29 ออกพรรษาแฮม 1 ค่ำก็ตักบาตรเทโว ตักบาตรเทโวโรหณะ ก็เหมือนกับว่าวันนั้นตี้พระสัมมาสัมพุทธเจ้าเสด็จจากสวรรค์จั๊นดาวดึงส์ เสด็จลงมาตี้เมืองสังกัสสะ สังกัสสะนครนคร หลังจากไปโปรดพุทธมารดาตี้สวรรค์ชั้นดาวดึงส์แล้ว พระองค์ก็เสด็จลงมา วันนั้นเป๋นวันเปิดฟ้าเปิดดิน คนหันเตวดา เตวดาหันคน หันสัตว์นรก หันสรรพสัตว์ อันวันนั้นวันเทโวโรหณะ อันนี้เปิ้นก็จะมีก๋านทำบุญตักบาตรหลายวัดหลายวาตวย ใก้วัดใดไปวัดนั้น แจ้ห่มก็วัดอโขชัยคีรีเนาะ เจียงใหม่ก็จะมีตี้วัดพระธาตุดอยน้อย พระธาตุดอยสุเทพ วัดพระธาตุดอยสุเทพนี่ก็จะมีทุกปี๋เนาะ ศรัทธาญาติโยมตักบาตร ตักบาตรเทโวโรหณะ แต่ปี๋นี้อาตมาภาพได้รับนิมนต์จากครูบาอาจ๋ารย์ท่านหลวงป้อท่านพระครูสาธุกิจจานันท์ รักษาก๋านเจ้าคณะอำเภอดอยหล่อ โดยตุ๊ลุงยอง หรือว่าท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน หื้อไปร่วมกิจกรรมตี้ปู๊น ไปจ้วยอู้จ้วยจ๋า เป๋นโฆษก เป๋นพิธีกรร่วมกับตุ๊ลุง ตี้วัดพระธาตุดอยน้อย ก็จะไปฉลองศรัทธาของครูบาอาจ๋ารย์ ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ ซึ่งตี้ผ่านมาเนาะ ก็ได้รับโอกาสจากครูบาอาจ๋ารย์ ตางอำเภอดอยหล่อ หื้อไปจ้วยก๋านจ้วยงาน ไปฮับใจ๊ อาตมาภาพนี่ก็ได้ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตลอด เพราะว่าเปิ้นมีบุญคุณต่อเฮา ศรัทธาญาติโยม โดยเฉพาะท่านพระครูอภิวัฒนวิกรมเนี่ย ทำหื้ออาตมาภาพได้มีโอกาสเนาะ มาจัดรายก๋านกับเปิ้นตี้ตางสถานีวิทยุคลื่นสีขาว แล้วก็ได้มีโอกาสมาจัดรายก๋านตี้ 106.5 เมกะเฮิรตซ์ก็ด้วย โดยมีโอกาสได้จัดรายก๋านตี้คลื่นสีขาวก่อนนั่นเอง ก็ถือว่าท่านอาจ๋ารย์ทำหื้ออาตมามีพื้นที่ทำงานจากก๋านรับรองของท่านอาจ๋ารย์ ฉะนั้นเวลาเปิ้นมีก๋านมีงาน ครูบาอาจ๋ารย์ของเปิ้นมีก๋านมีงาน อาตมาบ่เกยปฏิเสธเนาะ บ่ได้กึ๊ดว่าจะต้องไปฮับกิ๋นฮับตาน ขอได้ไปถวายฮับใจ๊ครูบาอาจ๋ารย์ ถวายงาน ถือว่าไปทำงานหื้อครูบาอาจ๋ารย์ก็สุขใจ๋ละ สุขใจ๋ วันตี้ 28 จะเดินทางแล้ว ศรัทธา ปี๋นี้จะไปออกพรรษาตี้อันดอยหล่อเนาะ ไปออกพรรษากับครูบาอาจ๋ารย์ บ่ได้เข้าพรรษาตวยเปิ้น ตี้จะไปออกพรรษาตวยเปิ้นพู้น ออกพรรษาก็คือจะได้ไปฟังปาฏิโมกข์เนาะ ไปฟังปาฏิโมกข์ ปวารณาออกพรรษากับครูบาอาจ๋ารย์ตี้ดอยหล่อ เพราะวันตี้ 29 เป๋นวันออกพรรษา ได้รับนิมนต์จากศรัทธาญาติโยมวัดเหล่ามณฑาทิพย์ หื้อไปฉลองศรัทธาเปิ้น เปิ้นจะมีกิจกรรมในวันออกพรรษาตี้วัดเหล่ามณฑาทิพย์ ซึ่งเป๋นกิจกรรมตี้จัดมาตั้งแต่ปี๋ก่อนละเนาะ ปี๋นี้ก็จะสืบสานจัด จะมีปี้น้องจาวไตเนาะ จาวไต จาวตะละอ่าง เปิ้นมาจัดกิจกรรมตี้หั้น ตางวัดวาอารามของเฮาก็อำนวยความสะดวกหื้อเปิ้น แล้วก็จะมีก๋านตานผ้าป่า มีกิจกรรมอะหยังหลายๆ อย่างอยู่ มีก๋านแข่งบอกไฟดอกตวยนะ ศรัทธา ลำปางของเฮามีบอกไฟดอกก็ไปแข่งได้เนาะ นะ มีอันป้อรัฐเนาะ ซึ่งเป๋นคณะกรรมการของวัดได้แจ้งหื้ออาตมาทราบวันก่อนว่า จะมีก๋านแข่งบอกไฟดอกตี้วัดเหล่ามณฑาทิพย์ในวันตี้ 29 ขอเชิญค่ายบอกไฟดอกทุกค่ายนะ เปิ้นเรียกว่าค่ายเนาะ เหมือนกับค่ายมวยนะกะ นำบอกไฟดอกของท่านไปทำก๋านแข่งขันได้ตี้วัดเหล่ามณฑาทิพย์ บ้านเหล่าเป้า ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในคืนวันตี้ 29 ตุลา 2566 เวลา 20 นาฬิกาเป๋นต้นไปทำก๋านแข่งขัน ข้อกำหนดนะ ความยาวของบอกไฟดอก 40 เซนติเมตร ความยาวเปิ้น ศรัทธา บ่หื้อยาวกว่านั้น บ่หื้อเกินนั้น รางวัลตี้ 1 รางวัลละ 5,000 บาท รางวัลตี้ 2 รางวัลละ 3,000 บาท รางวัลตี้ 3 รางวัลละ 2,000 บาท รางวัลชมเชยมีแปดรางวัล รางวัลละ 500 บาท แปดก็ว่าสองฮะ ป้อรัฐเขียนอย่างใดนี่ ถ้าแปดกับสองเนี่ยเนาะ เออ ก็รางวัลชมเชย 500 บาทเนาะ ใผจะไปร่วมกิจกรรมก็แจ้งผ่านอาตมาไปก็ได้ ถ้าปี้น้องลำปางนะ แต่ถ้าเจียงใหม่ก็ไปสมัครเอาเต๊อะ เปิ้นจะมีค่ายเนาะ ค่ายบอกไฟดอกนี่เปิ้นจะหางานตี้จะไปแข่งขันกั๋นอยู่แล้ว ก็ไปกั๋นเนาะ โอ้ ม่วนดี ปี๋แล้วนี่เปิ้นแข่งกั๋นม่วน เป๋นต๋าดีม่วนดีนันศรัทธา มีก๋านแสดงของปี้น้องอันตะละอั้น มีก๋านแสดงโตอี้นะ แมงโตแมงอะหยังนี่ ปี๋นี้แสงสีเสียงพร้อมอี้หว่า ก็จะไปร่วมกิจกรรมกับเปิ้นในวันตี้ 29 ส่วนวันตี้ 30 ศรัทธาก็ลวดหั้นเลย ก็ไปตักบาตรเทโวโรหณะตี้วัดพระธาตุดอยน้อย ก็จะไปจ้วยตุ๊ลุงยองเปิ้น ไปจ้วยเป๋นโฆษกพิธีกร ตางปุ้นเปิ้นนิยมโฆษกเป๋นตุ๊เจ้าศรัทธา อู้จ๋ากับศรัทธาญาติโยมนะ ก็จะไปสลับสับเปลี่ยนจ้วยเหลือตุ๊ลุง แล้วก็จะไปบิณฑบาตตวยเปิ้นตวย อู้ ศรัทธาญาติโยม เปิ้นบิณฑบาตกั๋นนี่ ลงจากอันพระธาตุดอยน้อยมา บันไดนี่จ๋ำบ่ได้ว่ามีกี่ซี่ งามศรัทธาญาติโยม แล้วก็ถนนมันตรงเนาะ เป๋นเส้นตรงจากหน้าวัดไปสุดถนนซุปเปอร์นะ ระยะทางประมาณสักประมาณ 3 กิโล ประมาณ 3 กิโล ถนนเส้นนั้นนะ เอา เปิ้นก็จะตั้งแถวกั๋น เอาโต๊ะเอาตั่งไปเรียงยาวสุดปิ๊ด ขนาดปี๋ก่อนนี้เป๋นเรื่องของโควิดยังบ่านี้เตื้อนะ คนก็นัก แต่ปี๋นี้นี่โควิดนี่แทบจะบ่มีปัญหากับอันกิจก๋านงานบุญเนาะ ก็คาดหมายว่าศรัทธาญาติโยมจะไปกั๋นนักกั๋นหลาย ก็ถือโอกาสประกาศประชาสัมพันธ์หื้อศรัทธาปี้น้องเฮาได้ฮับทราบตวย ถ้าอยากจะไปแอ่วเจียงใหม่เน่อ ไปตี้พระธาตุดอยน้อยก็ไปเนาะ โยมแม่น้อยอินยาศรี ต๋อนนี้โยมแม่น้อยโยมป้อศักดิ์ก็จะไปนะ แต่ว่าถ้ามีคนไปตวยเปิ้นหลาย เปิ้นจะเอารถสี่ล้อไป แต่ถ้าคนไปบ่หลายก็จะเอารถปิกอัพไป ส่วนอาตมาขออนุญาตเดินทางไปก่อน ศรัทธา อย่างตี้บอก เดินทางไปวันสัตตาหะ ไปวันตี้ 28 หมดแลงเนาะ วันตี้ 29 ก็ไปวันพระตี้หั้น วันตี้ 30 ก็จะไปพระธาตุดอยน้อย วันตี้ 1 วันตี้ 31 วันตี้ 1 ก็จะมีงานตี้ตังปุ้นอยู่เนาะ ตี้พระธาตุ ตี้อำเภอดอยหล่ออยู่ ก็คงจะอยู่หั้นสัก 2-3 วัน ออกพรรษาแล้ว แล้วก็จากนั้นก็จะกลับมาลำปางของเฮาวันตี้ 1 2 3 4 3 วันตี้ 3 นี่ก็จะไปจ้วยงานหลวงป้อวัดแม่ฮวกนะ วัดแม่ฮวก ตำบลไหล่หิน อำเภอเกาะคา จังหวัดลำปาง ก็จะไปปบปะศรัทธาตี้แม่ฮวกเนาะ วันตี้ 3 เนาะ วันตี้ 3 แล้ววันตี้ 4 เดี๋ยวก็จะแจ้งหื้อทราบแหมกำ เพราะวันตี้ 4 นี่มีสองงานศรัทธา จะปลีกตั๋วได้บ่ได้ก็ยังบ่แน่ใจ๋เตื้อ เนื่องจากว่าครูบาอาจ๋ารย์ได้นิมนต์หื้อติดต๋ามคณะของครูบาอาจ๋ารย์ไปตี้เปิ้นวางศิลาฤกษ์เนาะ จะสร้างอันพระธาตุนะ พระธาตุจอมตองนี่นะ จอมตองจำลองตี้อยุธยา ซึ่งก็เปิ้นแจ้งมาแล้วว่าขอหื้อติดต๋ามไปตวย ต๋อนนี้ก็ดูว่า เอ๊ะ จะหาใผมาแตนได้ก่อปุ้นนะ หรือว่าอย่างใดดี แต่อย่างใดก็ต๋ามวันตี้ 3 นี้ไปแน่นอนเนาะ ไปหาหลวงป้อ ไปกราบหลวงป้อพระอธิการสำรวย ฐิตธัมโม วัดแม่ฮวก ตำบลไหล่หิน อำเภอเกาะคา จังหวัดลำปาง เอ้า ศรัทธาญาติโยม นั่งอู้คนเดียวมา 1 ชั่วโมงแล้วเนาะ วันนี้บ่ได้เปิดสายหื้อศรัทธาญาติโยมโทรมาเตื้อเนาะ ต๋อนนี้ก็ฟังเพลงธรรมะสักหนึ่งเพลงก่อนเนาะ เดี๋ยวสักสองเพลง รายก๋าน คั่นรายก๋านนี้เสียกำ ก็เดี๋ยวก็ปบปะกั๋นในช่วงตี้สองต่อไปเนาะ ธรรมะเพื่อนใจ๋เนาะ โอ้ ศรัทธาญาติโยมหลายคนเริ่มอยากจะฮ้องเพลงนี้ละ ลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คน งนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัว มาเป๋นโอกาส อี่ป้ออี่แม่ตังหลาย จะฮักษาได้หรือบ่ได้ก็แล้วแต่ ถ้าสมมุติว่าเฮาเข้าใจ๋ เข้าใจ๋ธรรมชาติของชีวิตเนาะ บางคนอายุนักแล้วนา ตี้ไปตรวจเจอเนี่ย บางคน 70 80 โอ้ พอเจอ ไปตรวจเจอปุ๊บ บางคนอาจจะแค่สงสัยนะ ความจริงลูกหลานฮู้แล้ว แต่บ่บอกหื้อเปิ้นฮู้บ่ได้ เปิ้นก็ บางคนตี้เปิ้นก็สงสัย เอ๊ะ เหมือนร่างอี่แม่จะเป๋นอันนั้นอันนี้ก้าอี้นะ แต่ลูกหลานก็บอก บ่เป๋นหยังอี่แม่ บ่ต้องหามันเต๊อะ ถ้าเป๋นหมอก็บอกก้า อี่แม่บ่ใจ้เป๋นหยังเนี่ย คนตี้เปิ้นอันปกปิด แล้วก็ลูกหลานหื้อกำลังใจ๋ดูแลเปิ้นดีอย่างอี้ แล้วก็พยายามเปลี่ยนอาหารหื้อเปิ้น แทนตี้จะเสียชีวิตใน 2-3 เดือนอย่างตี้หมอว่า แต่เปิ้นก็อยู่ยาวได้ บางคนนะอยู่เป๋น 14 15 ปี๋ จากก๋านตี้หมอว่าเปิ้นเป๋นมะเร็งนะ แต่ว่าอันรายตี้อาตมาว่านี่เปิ้นบ่ฮู้ เปิ้นบ่ฮู้ เปิ้นก็เลยบ่เครียด แต่ว่าบางคนฮู้แล้วเครียดนะ ก็เลยก๋ายเป๋นว่าทำหื้อร่างก๋ายทรุดไปรวดเร็วขึ้น เสียชีวิตเร็วขึ้น สิ่งเหล่านี้ศรัทธาญาติโยม อาตมาอยากจะจวนอี่ป้ออี่แม่ตังหลายได้กึ๊ด ได้พินิจพิจารณากำว่าวิกฤตเนี่ย ถ้าเฮามองหันวิกฤตเป๋นโอกาสได้เนี่ย โดยสติปัญญา โดยก๋านบ่ตื่นเต้น โดยความตี้เฮาเป๋นผู้บ่ประมาทนี่ เฮามีโอกาสตี้จะชนะ ชนะโรคภัยไข้เจ็บ ชนะสิ่งตี้มาเป๋นวิกฤตหื้อกับชีวิตของเฮา อย่างตี้หมู่เฮาตังหลายจ้วยกั๋นเอาชนะโควิด-19 โอ้ แรกๆ คนต๋ายแต่ละวันบ่ฮู้เต้าใด กั๋วกั๋นศรัทธา เปิ้นเขฉีดวัคซีนก็ไปฉีดวัคซีน ฉีดวัคซีนกั๋น บางพ่องก็จุกั๋นว่าฉีดวัคซีนมันจะต๋ายนะ ต๋ายมันต๋ายมันหัว แต่ฉีดไว้ก่อน เพื่อเป๋นก๋านป้องกั๋นคนทั้งหมด ถ้าบ่จ้วยบ่ฉีดกั๋น ต่างคนต่างบ่ฉีด ต่างคนต่างบ่เจื้อกำหมอ บ่ฟังกำกั๋นศรัทธา ก๋านระบาดมันก็จะควบคุมบ่ได้ แต่พอฟังกั๋น เอาวิกฤตมาเป๋นโอกาส สมัครสมานสามัคคีจ้วยเหลือกั๋น อสม. ก็อู้ทำหน้าตี้อย่างดี คุณหมอก็ทำหน้าตี้อย่างดี แม้กระทั่งคนตี้อันเปิ้นมีทรัพย์ มีทรัพย์สินเงินทองก็เอามาจ้วยในกิจกรรมก๋านตี้เอาชนะโควิด-19 เนี่ย ศรัทธาญาติโยม วิกฤตตี้เกิดขึ้นนะ กับโควิด-19 เฮาได้หันความร่วมไม้ร่วมมือหลายๆ สิ่งหลายๆ อย่าง ซึ่งเป๋นความงดงามของ โดยเฉพาะคนไทยของเฮาเนาะ เป๋นความงดงามของวิถีพุทธ ตี้ถ้อยทีถ้อยอาศัยกั๋น โอ้ คนนี้ได้ทราบข่าวว่าคนนี้เปิ้นเป๋นโควิด-19 เนี่ย โอ้ ศรัทธาญาติโยม ออกไปไหนบ่ได้ โดนกักบริเวณ ปี้น้องจาวบ้าน บ้านใก้เรือนเคียงก็ดี บางทีโดนปิดหมู่บ้านตึงหมู่บ้าน โอ้ ในต๋ำบลนั้น ก็เอาข้าวเอาป๋ามาจ้วยกั๋น ทำกับข้าวกับป๋ามาส่งหื้อเจ้าหน้าตี้เปิ้นเอาไปเลี้ยงคนตึงหมู่บ้าน อันนี้เป๋นวิถีพุทธ แต่ต่างประเทศบ่มีอย่างบ้านเฮาน่ะ ศรัทธา ต่างประเทศนี่ต้องใจ๊เงินอย่างเดียว ใจ๊เงินไปซื้อมาอย่างเดียว แต่คนไทยเฮานี่ อู้ พอมีวิกฤตหยังก็จ้วยกั๋น นี่ บางเตื้อนี่เป๋นตี้โรงเรียน โรงเรียนตี้เป๋นโรงเรียนแบบปิด โรงเรียนตี้กิ๋นนอน นักเรียนอยู่กั๋นเป๋น 400-500 คนเนี่ย โอ้ ติดโควิดคนสองคน โดนกักบริเวณหมด ศรัทธา เยียะอย่างใด โอ้ ต๋ายละ ออกไปซื้ออาหารก๋านกิ๋นก็บ่ได้ เปิ้นกักบริเวณ ก็จ๋ำเป๋นคนตางนอกเยียะกับข้าวกับป๋าไปส่ง จ้วยกั๋น โดยตี้บ่มีงบจากตางรัฐไปจ้วยเลยก็มี ศรัทธา อันเนี้ยเปิ้นบอกว่าความงดงามของวัฒนธรรม เฮาได้หันหลายสิ่งหลายอย่าง ในวิกฤตแต่ละอย่างแต่ละอย่างตี้เกิดขึ้นในบ้านในเมืองเฮา อันนี้ในบ้านเมืองตี้เป๋นวิถีพุทธเนี่ย วิกฤตเนี่ย ถ้าเฮาฮู้จักมองวิกฤตหื้อเป๋นโอกาสนี่ สามารถเอาวิกฤตทุกวิกฤตอะ ศรัทธา มาเป๋นโอกาสได้ทุกเมื่อ อย่างอาตมาได้อู้เถิงเรื่องโรคภัยไข้เจ็บต่างๆ ตี้เกิดขึ้นเบียดเบียนเฮาอยู่ทุกวันนี้ ถ้าเฮาเจ็บเป๋นเย็นอุ่นมา เจ็บหัวเข่าแข้งขามา โอ้ ก็พิจารณาว่านี่โลนี่ พระพุทธองค์ พระพุทธเจ้าเปิ้นตรัสว่า อนิจจัง ทุกขัง อนัตตา ความสุขก็ดี ความตุ๊กข์ก็ดี มันอยู่กับเฮาเหมิด บ่าเดี่ยวนี้จากเกยเป๋นคนตี้บ่าแปงแฮงมี บ่าเจ็บเป๋นเย็นอุ่น โอ้ บ่าเดี่ยวนี้เจ็บสะปะสะเปดแล้วนี่ แล้วเฮาได้สร้างสมบุญญาบารมีบุญกุศลหยังไว้พ่อง บ่าเดี่ยวนี้ โอ้ ถ้าจ๋าว่าอี้นะ อายุบ่ยืนนี่ โอ้ เฮาได้สร้างบุญหยังไว้พ่อง กึ๊ดไปตางหลังแล้ว โอ้ ยังบ่ค่อยได้สร้างสมบุญญาบารมี บ่ค่อยทำบุญทำกุศล บ่ค่อยเข้าวัดปฏิบัติธรรม โอ้ มาหันสุขภาพตั๋วเองเป๋นอย่างอี้ หันคนรอบข้างเป๋นอย่างอี้ ก็เอาวิกฤตนั้นมาตักเตือนตั๋วเก่า หื้อเป๋นผู้ตี้บ่อยู่ในความประมาท บ่ตั้งอยู่ในความประมาท เอาประพฤติวัตรปฏิบัติธรรม เอาน้ำเอาธรรม จากตี้บ่เกยฟังน้ำฟังธรรม ก็ฟังน้ำฟังธรรม ฟังน้ำฟังธรรมแล้วก็เอามาประพฤติ เอามาปฏิบัติ มาสวดมนต์ มาเจริญจิตตภาวนา มีโอกาสก็ทำบุญหื้อศีล รักษาศีล ทำบุญหื้อตาน รักษาศีล เจริญจิตตภาวนา โดยเอาเรื่องสุขภาพมาเป๋นโอกาสในก๋านสร้างคุณงามความดี ศรัทธาญาติโยม อย่างอาตมานี่นะ อาตมาก็เรียกว่าใจ๊วิกฤตหื้อเป๋นโอกาส ศรัทธาญาติโยมคงจะจ๋ำได้ เหตุตี้อาตมาได้มาบวชในครั้งนี้ เพราะวิกฤตเรื่องของโรงเรียน ตี้อยู่ในชุมชนของอาตมาภาพ มีปัญหานักเรียนลดน้อยลง เปิ้นจะยุบโรงเรียน นี่ เปิ้นจะยุบโรงเรียน คนในหมู่บ้านเป๋นสองฝักสองฝ่าย ฝ่ายนึ่งก็ใค่ยุบ ฝ่ายนึ่งก็บ่ใค่ยุบ ฝ่ายตี้บ่ใค่ยุบก็ โอ้ ไปผ่อแล้วก็เป๋นต๋าดีเอ็นดู ก็มากึ๊ดว่า เออ มันจะเป๋นวาสนาของเฮาจา ดีบ่ดี เฮาจะได้ทำบุญใหญ่ ทำบุญหลวงแล้วนี่ ถ้าสามารถจ้วยโรงเรียนได้ กึ๊ดผ่อ กึ๊ดไปหลายๆ ด้าน กึ๊ดไปหลายๆ อย่าง เฮาเป๋นคนตี้เฮียนอยู่กับโรงเรียนแห่งนี้ ปี้เฮา น้องเฮา ป้อเฮา แม่เฮา ลูกเฮา หลานเฮา เฮียนอยู่โรงเรียนแห่งนี้ มีความสุข อยู่กับหมู่บ้าน อยู่กับชุมชน ยังจ๋ำบรรยากาศแห่งความสุขได้ ถ้าหากโรงเรียนแห่งนี้ยุบลงไปเหีย โอ้ วันหน้าใค่มีโรงเรียนก็บ่สามารถจะเปิดได้ ถ้ามันยุบไปแล้วมันเอาคืนยาก เหมือนกับคนตี้ล้มลงไปแล้วเนี่ย ศรัทธาญาติโยม มันจะลุกขึ้นมานี่มันยาก โดยเฉพาะเรื่องราวของโรงเรียนได้หันตั๋วอย่างหลายตี้หลายแห่ง เปิ้นบอกว่า โอ้ ไปอยู่ก่อน ถ้าอยู่บ่ไหวก็ปิ๊กมาเนี่ย ศรัทธาญาติโยม ยังบ่ตันไปกำแต่เปิ้นปะเตบ้านแล้วเนี่ย เปิ้นปะสั่งยุบเลยอะ เอาผ่ออาก๋านแล้ว เอ๊ะ มันใจ๋ร้ายก้าอย่างใดจะได้จ้วยโรงเรียน ก็เลยได้มากึ๊ดนะ กึ๊ดสารตะวิธีละ จะจัดผ้าป่าดีจา จะไปขอความจ้วยเหลือจากคนนั้นคนนี้ดีจา กึ๊ดไปกึ๊ดมา บ่มีหยังยั่งยืนสักตาง ศรัทธา ถ้าเป๋นอย่างอั้น ถ้าไปขอความจ้วยเหลือ แล้วจะไปขอเปิ้นติ๊กๆ กะ ทุกปี๋ใผจะทนได้ จัดผ้าป่าทุกปี๋ ทุกปี๋ใผจะทนได้ ใผจะทำหื้อเฮาได้ ใผจะจ้วยเฮาได้ ใผจะจ้วยโรงเรียนได้ คงบ่มี กึ๊ดไปกึ๊ดมา เอ๊ะ เฮาบ่ล่างจะได้บวชเหียแล้วกะ ถ้าบวชเป๋นพระสงฆ์องค์สังฆเจ้า เออ ถ้าอาจจะมีบุญโดยเปิ้นบ่ฮู้นี่ ไปบวชแล้วอาจจะมีบุญเก่าบุญสัมพันธ์กา ไปบวชเป๋นพระสงฆ์องค์สังฆเจ้า บิณฑบาตได้มาก็มาจ้วยลูกจ้วยหลาน น่าจะได้อยู่นา กึ๊ดไปกึ๊ดมา กึ๊ดว่าแค่อยู่บ้านนอกเฮาเนี่ย คนเปิ้นตานก็ข้าวมีกิ๋น มีตานมีก๋านมีงาน ได้สตางค์มาเก็บไว้หื้อละอ่อน ถ้าจะปอเอียะ ศรัทธา กึ๊ดในใจ๋อย่างอี้ แต่กึ๊ดไปกึ๊ดมา โอ้ มันก็หันลู่ตาง หันแสงสว่างขึ้นติ๊กๆ เออ ว่าถ้าสมมุติเฮาบวชนี่ เฮาได้ฮับกิ๋นฮับตาน หรือว่าทำกิจกรรมหยังในหมู่บ้านชุมชน เปิ้นมีกิ๋นมีตานหยัง มันก็ตึงมีตลอด เออ พระสงฆ์องค์สังฆเจ้าก็มีตังค์ปอจะจ้วยละอ่อนอี้เนาะ ก็กึ๊ดไปอย่างอี้ แล้วก็กึ๊ดว่าถ้าบวชแต๊ๆ ถ้าบวชได้นี่ เออ เฮาก็ยังเดินธุดงค์ได้เนาะ เดินธุดงค์ ธรรมยาตรากาเนี่ย อย่างกาเนี่ย บางทีดีบ่ดีจะมีครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้จิตใจ๋ดีงาม ศรัทธาญาติโยมตี้เปิ้นมีจิตใจ๋ดีงาม อาจจะมาจ้วยเฮาก็ได้ กึ๊ดไป อันนี้เป๋นวิกฤตอย่างหนัก ศรัทธาญาติโยมตี้เกิดขึ้นในชุมชนของอาตมา อาตมาก็กึ๊ดว่า โอ้ ถ้าวิกฤตครั้งนี้เนี่ย มันจะทำหื้อเฮาได้สร้างบุญ มันจะทำหื้อเฮาได้มีความเสียสละครั้งใหญ่ เฮาก็ควรจะเสียสละ ในฐานะนี้ตี้เป๋นศิษย์เก่าของโรงเรียนแห่งนั้นส่วนนึ่ง ในฐานะตี้เป๋นคนตี้อยู่ในชุมชนแห่งนั้น แล้วก็มีความสุขกับชุมชนแห่งนั้น อยากจะหันบ้านวัดโรงเรียนได้ยังอยู่เหมือนเดิม บ่อยากจะหื้อมันจบไปในรุ่นของเฮา ถ้ามันจะจบก็ขอหื้อมันมีเหตุผลแต๊ๆ นักกว่านี้ กึ๊ดอย่างอั้นแล้วสุดท้ายศรัทธาญาติโยมเอาวิกฤตเหล่านั้นมาตัดสินใจ๋ หื้อเป๋นโอกาสของตั๋วเก่า หลังจากตัดสินใจ๋แล้ว โอ้ ศรัทธาญาติโยมตังหลาย คลำหาหนตาง ด้วยความตั้งอกตั้งใจ๋ ไห้บ่ฮู้กี่ครั้งเนาะ เป๋นพระปุถุชนอยู่ บางเตื้อโดนกระทบพ่อง โดนอะหยังต่างๆ พ่องนี่ ศรัทธาญาติโยม ยอมฮับความจริงว่าก่อนจะบวชก็ไห้ไปหลายยก บวชมาแล้วบางครั้งก็ยังมานั่งคัดอก ยังมานั่งน้ำต๋าไหลอยู่ ศรัทธาญาติโยม เฮาตัดสินใจ๋ผิดกาตัดสินใจ๋ถูก โอ้ จ้วยเปิ้นแล้วเปิ้นบ่ได้หันคุณประโยชน์เลยก็มี โอ้ เฮาตั้งใจ๋ทำอย่างดีอย่างเต็มตี้ ยังก็มีคนโจมตี ยังมีคนว่าหื้ออยู่ เฮาทำไปแล้วได้อะหยังนี่นะ บางทีก็ท้อ บางทีก็ถอย ถอยไปถอยมาก็กึ๊ดว่า เอ้า ไหนๆ ก็เดินเส้นทางสายนี้ ทำหื้อมันเถิงตี้สุด ถ้ามันยังบ่เพียงพอเนี่ย ก็อดทนหื้อเถิงตี้สุด เดินธุดงค์นอนป่าจ๊า นอนข้างอ่างแรมไป ได้รับบาดเจ็บสะปะสะปัน ศรัทธา บ่บอกแหมหลายเรื่อง ขี้คร้านหื้อศรัทธาญาติโยมเป๋นกำกึ๊ดนะ โดนกระทำจากก๋านตี้ไปเดินธุดงค์กาอย่างก๋านเนี่ย โอ้ มันอันตรายก็หลายอย่างเหมือนกั๋น ถ้าบอกไปนักเดี๋ยวศรัทธาว่า โอ้ บ่หื้อเดินละ เอ็มว่า แต่ก็ทำหน้าตี้ตรงนี้มา อาศัยวิกฤตของเรื่องโรงเรียนมาเป๋นโอกาสหื้อได้สร้างสมคุณงามความดี ศรัทธาอี่ป้ออี่แม่ตังหลาย ก๋านตัดสินใจ๋ออกจากบ้านออกจากครอบครัวในวันนั้น ทั้งๆ ตี้คนในครอบครัวบ่ว่าลูกก็ดี อดีตภรรยาก็ดี คุณแม่ก็ดี น้องนุ่งสุงซองอะหยังต่างๆ บางคนก็ไห้ บางคนก็โขด บางคนก็เกลียด ว่าทำไมเฮาถึงได้ทำแบบนั้น ทำไมบ่ฟังคำทัดทาน คือทุกคนทัดทานว่าบ่ใจ้หน้าตี้ของเฮาจะไปเยียะอย่างอั้น บ่ใจ้เป๋นเรื่องของเฮาคนเดียว ในเมื่อของคนตึงหมู่ ทำไมจะต้องไปรับผิดชอบคนเดียว แต่เฮาฮู้ว่าคนตึงหมู่ก็จริงอะ แต่คนตี้จะตั้งใจ๋จะมีความเสียสละนั้น มันหายากเต็มทีนะศรัทธา แล้วเปิ้นก็มีเหตุผลของเปิ้น เฮาก็มีเหตุผลของเฮาว่าถ้าเฮาบ่เสียสละ ถ้าเฮาบ่ลงนรก ใผจะลง อย่างกั๋นเนาะ เฮาเป๋นคนกึ๊ดอย่างอี้ไง แล้วก็ทำ แต่สุดท้ายจากก๋านตี้พิสูจน์บนเส้นทางละเส้นนี้หลายปี๋ตี้ผ่านมา ปัจจุบันนี้นะ ศรัทธาญาติโยมครอบครัวทุกคน แม้กระทั่งอดีตภรรยา โอ้ เปิ้นทุกครั้งตี้อาตมาได้จ้วยเหลือก๋านงานครูบาอาจ๋ารย์ ทำกิจกรรมตี้เป๋นบุญเป๋นกุศล หันกำว่าสาธุจากเปิ้นนี่ อาตมานี่ปลื้มใจ๋นะศรัทธา คนตี้ใก้ชิดตี้สุด คนตี้เฮาแคร์ความฮู้สึกของเปิ้น คนตี้เปิ้นสละเปื้อเฮา เสียสละเปื้อเฮา เปิ้นอดทน อดทนนักกว่าทุกๆ คน เพราะเปิ้นเป๋นคนตี้สูญเสีย เฮาเกยฮับปากว่าจะดูแลเปิ้นจ๋นเถิงไม้เท้ายอดทองกระบองยอดเพชร แต่ว่าสุดท้ายก็ละทิ้งเปิ้นเหีย แต่สุดท้ายสิ่งตี้เปิ้นหันอาตมาทำงานทุกวันนี้ เปิ้นก็สาธุ สาธุตวยทุกวัน แล้วอีกอย่างนึ่งตี้พิสูจน์เส้นทาง 3 ปี๋ 4 ปี๋ตี้ผ่านมา ก็คือจากคนตี้บ่หันตวยในหมู่บ้านในชุมชนหั้นเนี่ย หลายๆ คนกลับมาชื่นชมยินดี แล้วก็หันดีหันงามกับสิ่งตี้อาตมาทำ โดยเฉพาะอย่างยิ่งตี้ดีใจ๋ตี้สุดจากก๋านตี้ฝ่ายก๋านศึกษา บ่ว่าจะเป๋นเขตก็ดี บ่ว่าจะเป๋นคุณครูตี้ในโรงเรียนก็ดี คณะกรรมการโรงเรียนก็ดี สมัยก่อนนี้ โอ้ ทำแบบว่าบ่เต็มร้อยอะ บ่เต็มร้อยกับก๋านตี้จะทำหื้อโรงเรียนอยู่แบบสง่างามอะศรัทธา แต่ ณ ปัจจุบันนี้นะ ทุกองคาพยพของโรงเรียนแห่งนั้น จากรักษาก๋าน คนนี้ตี้เปิ้นเปลี่ยนความกึ๊ดใหม่ว่า หนูจะสู้ร่วมกับตุ๊ลุงมาเนี่ย รักษาก๋านผู้อำนวยก๋านโรงเรียนบ้านทุ่งโป่ง ดุจฤดี คำปันศักดิ์ ละอ่อนเป๋นครูบรรจุมา 5-6 ปี๋ ศรัทธา บ่มีประสบก๋ารณ์ในก๋านบริหาร แต่พอเขามาอยู่ตี้โรงเรียนแห่งนั้น เขาได้รับความอบอุ่นจากจาวบ้าน มีความสุขกับนักเรียน แล้วก็ได้หันความตั้งใจ๋ของอาตมา แล้วก็ศรัทธาญาติโยมตี้ไปจ้วยกั๋น แกลุกขึ้นมาสู้ ณ ปัจจุบันนี้ โอ้ โรงเรียนศรัทธาญาติโยม โรงเรียนขนาดเล็ก นักเรียนแค่ 20 ป๋าย แต่มีผลก๋านเรียนตี้ดี บ่ว่าก๋านกีฬาก็ดี ก๋านทักษะ งานตางวิชาก๋านด้านต่างๆ แม้กระทั่งเรื่องของลูกเสือก้าอะหยังก้า กิจกรรมต่างๆ ในกระบวนก๋านเรียนฮู้ถูกรักษาก๋านท่านนี้เอามาจัดก๋านเรียนก๋านสอนอย่างดี อาตมากลับไปทีไรก็ภูมิใจ๋ทุกที แม้กระทั่งพัฒนาอาคารสถานตี้ ก็จ้วยกั๋น ศรัทธาทาสีเอย บางวันก็จ้วยกั๋นตัดหญ้าเอียะ มีครูแต๊แค่คนเดียว นอกนั้นครูอัตราจ้าง ครูตี้จ้างจากงบประมาณต่างๆ และตี้อาตมาจ้างสามคน จ้วยกั๋น จ๋นทำหื้อโรงเรียนแห่งนั้นบ่าเดี่ยวไปผ่อเต๊อะ สถานน่าอยู่ แล้วตี้ข่าวดีนะ ตี้อาตมาดีใจ๋ตี้สุดก็คือ ในระยะเวลาใก้ๆ เนี้ยนะ วันตี้ 4 ตี้ 5 นี้ จะมีกิจกรรม เรียกว่า แบ่งปั๋นเพื่อน้องบนดอยสูงนะ ของชมรมสื่อมวลชนภาคเหนือ ชมรมอาสาป้องกันชาติจังหวัดลำปาง นักจัดรายการวิทยุกระจายเสียงจังหวัดลำปาง และภาคีเครือข่าย สื่อมวลชนร่วมใจต้านภัยหนาวปี๋ 2566 จะเกิดขึ้นตี้โรงเรียนทุ่งโป่ง เปิ้นไปหันโรงเรียนกั๋น ศรัทธา คณะทำงานของเปิ้นไปหันโรงเรียน ไปหันความตั้งใจ๋ของครู ไปหันโรงเรียนตี้ลุตี้โละ หลังคาฝนฮั่วเอย อาตมาไปจ้วยเปลี่ยนหลังคาตี้อันอาคารอเนกประสงค์ไปแล้ว แต่ว่าหลังคาของอันอาคารเรียนตี้มันฮั่ว มันมีปัญหาก็ยังบ่ได้ไปจ้วยกั๋นเตื้อ ก็พอดีว่าหน่วยงานสื่อมวลชนและภาคีเครือข่ายเนี่ย เปิ้นไปหัน ศรัทธา เปิ้นก็เลยไปจัดกิจกรรมตี้หั้นในวันตี้ 4 ตี้ 5 เปิ้นไปสำรวจตรวจสอบทุกอย่างทุกประก๋าน เปิ้นจะปานักศึกษาจิตอาสาของวิทยาลัยเทคนิค ท่าน ผอ. วิทยาคาร ไปทำเครื่องกรองน้ำ ไปทำหลายๆ อย่าง ศรัทธา ตั้งแต่วันตี้ 1 เปิ้นจะลงพื้นตี้ไปจ๋นเถิงวันตี้ 5 ศรัทธา แต่งานตี้อันตี้เปิ้นลงเวลามาก็คือวันตี้ 4 ตี้ 5 เดือนพฤศจิกา เป้าหมายความต้องก๋านของชุมชน ศรัทธา เปิ้นต้องก๋าน โรงเรียนต้องก๋านอุปกรณ์ก๋านเรียนก๋านสอน คอมพิวเตอร์สองชุด ทีวีสองเครื่อง อุปกรณ์ไฟฟ้า เครื่องกั๋นหนาว เครื่องอุปโภคบริโภค ทุนก๋านศึกษา ยารักษาโรคโซลาร์เซลล์ ต๋อนนี้ก็มีหน่วยงานองค์กรภาคีเครือข่ายป้อเลี้ยงเอียงคำ เปิ้นก็ร่วมบริจาคอุปกรณ์ก๋านเรียนก๋านสอน แล้วก็สิ่งต่างๆ อุปกรณ์กีฬาอย่างมา วันตี้ 3 เนี่ยมีน้องบ่าว มีลูกหลานมาจากนครสวรรค์ ก็จะเอาของมามอบหื้อตี้โรงเรียนในโครงก๋านนี้ตวย ร่วมกับตางสื่อสารสื่อมวลชนภาคเหนือเนาะ ซึ่งคุณศรัทธาญาติโยมอยากจะร่วมบุญ หรือว่าอยากสนับสนุนโครงก๋านนี้ สามารถติดต่อกับคุณอมรินทร์ วรรณวิเชียรนะ ได้ตี้หมายเลขโทรศัพท์ 098 752 1270 098 752 1270 เนาะ มีตางโรงเรียนเทคนิคเนาะ ท่าน ผอ. ณัฐนนท์ ภูอริยพงศ์ แล้วก็ ผอ. อาชีวศึกษาลำปาง เอาช่างจิตอาสาไปจ้วยงานในวันนั้นตวย กพผ. แม่เมาะสนับสนุนผ้าห่มกั๋นหนาวมาตวย ศรัทธา ซึ่งวันตี้ 5 นั้นท่านผู้ว่าราชการจังหวัดลำปางจะไปเปิดงานเวลา 9 นาฬิกา แล้ววันตี้ 5 พอดีว่าเป๋นวันเกิดอาตมา แล้วก็อาตมาจ๋ำเป๋นต้องไปร่วมกิจกรรมในครั้งนี้ตวย ในฐานะตี้เป๋นคนตี้ร่วมต่อสู้กับโรงเรียนมาตั้งแต่ต้น ก็เลยจะไปหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์และผู้ปกครองและนักเรียนและชุมชนในวันนั้น วันตี้ 5 เนื่องจากเป๋นวันเกิดก็เลยว่า เออ ในต๋อนเจ๊ามันมีพิธีอย่างอื่นก็เลย จวนกับท่านผู้ใหญ่แล้วก็ตังรักษาการแล้วก็ทีมงานเจ้าหน้าตี้ตี้จะไป ชมรมสื่อสารมวลชนภาคเหนือ ว่าเฮาจะมีกิจกรรมทำบุญตักบาตรต๋อนเจ๊า เพื่อเป๋นสิริมงคลแก่คณะทำงาน แก่โรงเรียนแห่งนั้นเนาะ ในวันตี้ 5 ต๋อนเจ๊า 7 นาฬิกา 30 นาที เถิง 8 นาฬิกา จะเป๋นพิธีก๋านทำบุญตักบาตรต๋อนเจ๊า ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย อยากจะร่วมกิจกรรมในครั้งนี้เนาะ ก็โทรแจ้งมาตางอาตมาก็ได้เนาะ ตี้มีเบอร์โทรศัพท์ของอาตมา วันนี้หลายๆ ท่านก็คงจะแปลกใจ๋ว่า จาใดต้านอาจ๋ารย์สมชาติ ตึงบ่ยั้งปากกำแล้ว อู้ บ่มีเวลาจะหื้อโทรอี้นะ เนื่องจากว่าวันนี้อาตมาภาพ ขณะนี้เนาะ ได้บันทึกเสียงไว้ก่อน เพราะสักกำ 1 ทุ่ม อาตมาจะไปงานศพนะศรัทธา บ่าเดี่ยวนี้อี่ป้ออี่แม่ฟังอาตมาอยู่ในขณะนี้ก็ 2 ทุ่ม 3 ทุ่ม 3 ทุ่มป๋ายนะ จะ 4 ทุ่มแล้ว เป๋นเทปตี้อาตมาบันทึกไว้เนาะ บันทึกก่อนหน้านี้บ่กี่ชั่วโมงนะ ก็บันทึกก่อนจะเถิงเวลา 15 นาทีอะ ศรัทธา ใจ๊วิธีบันทึกไว้ก่อน บ่อยากหื้อเสียโอกาสในก๋านสื่อสารกับศรัทธาญาติโยม วันก่อนวันจันทร์ก็บ่ได้จัดรายก๋านสักกำ โอ้ ลืมวันลืมเวลา กั๋วครูบาอาจ๋ารย์ตำหนิ วันนี้ก็ทำหน้าตี้บันทึกเสียงไว้ก่อน แล้วก็กะเดี่ยวก็จะส่งหื้อกับครูบาอาจ๋ารย์ แล้วเปิ้นก็จะนำมาเปิด ขณะนี้ศรัทธาก็ได้ฟังเสียงตี้อาตมาอัดไว้ก่อนแล้วเนาะ ก็ขอสุมาอภัยกับอี่ป้ออี่แม่ตังหลายตี้บ่สามารถจะเปิดสายหื้อต้านเจ้าตังหลายได้โทรมาได้ ขอสุมาอภัยอย่างสูง ไว้วันพฤหัสบดีเนาะ 3 โมงก่อยปบกั๋นสดๆ เนาะ วันนี้ปบแฮงไปก่อน แต่ว่าปบแฮงบันทึกก่อนจะเข้ารายก๋านแค่ชั่วโมงป๋าย 2 ชั่วโมง ตั้งใจ๋บันทึกเอาไว้หื้อศรัทธาญาติโยมได้ติดต๋ามเนาะ เอาละ ขอความสุขสวัสดีจุ่งบังเกิดมีแก่ศรัทธานาบุญอี่ป้ออี่แม่เฒ่าแก่ตังหลาย ตลอดเถิงขอน้อมกราบไหว้สาและครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้เมตตาเข้ามาฟังรายก๋านกับศรัทธาญาติโยมอยู่ในช่วงนี้ตวย ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธาเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง